వైఎస్ ఫ్యామిలీకి ఈ హెలికాప్టర్లు కావచ్చు, విమానాలు కావచ్చు, కలిసి రావటం లేదా? నేను మూఢనమ్మకాలు ప్రోత్సహించాలనే ఉద్దేశం నాకు అస్సలు లేదండి. వైఎస్ రాజశేఖర రెడ్డి గారి విషయంలో హెలికాప్టర్ విమానం అసలు ఎవరు ఎక్స్పెక్ట్ చేయాల, అనుకోకుండా జరిగింది అంత ఘోరంగా. హెలికాప్టర్లో కిరణ్ కుమార్ రెడ్డి కూడా వెళ్ళాల్సిన వాడే, అండ్ మరికొంతమంది కూడా వెళ్ళాల్సిన వాడు మిస్ అయ్యారు. వాళ్ళు ఎందుకు చావడానికి అలా రాసి పెట్టింది పాపం అంతే ఆయనకి. ఎందుకు ఇప్పుడు ఈ డైలాగ్ చెప్తున్నానంటే, మొన్న జగన్మోహన్ రెడ్డి వెళ్తున్న విమానం ఏదైతే ఉందో సాంకేతిక లోపం. విమానం ఒకసారి ఈరోజు అనంతపురంలో నారపల్ దగ్గర హెలికాప్టర్ నుంచి పుట్టపర్తి వెళ్ళాలి. అయితే హెలికాప్టర్ ఏదో మరల ప్రాబ్లం వచ్చింది. దాంతో అక్కడి నుంచి పుట్టపర్తికి బై రోడ్డు వెళ్ళారు. పుట్టపర్తి నుంచి స్పెషల్ ఫ్లైట్లో ఎయిర్పోర్ట్ ఉంది కదా అక్కడి నుంచి మరలా గన్నవరం వచ్చేస్తారు. చెక్ చేశాను, ఈ హెలికాప్టర్ సంబంధించి మూడోసారి ఈ రకం టెక్నికల్ ప్రాబ్లమ్స్ రావటం. ఒక సీఎం ప్రయాణించే హెలికాప్టర్ ఎంత జాగ్రత్తగా ఉంటారు, ఎంత అప్డేట్గా, ఎప్పటికప్పుడు చెక్ చేస్తూ ఉండాలి. ఏంటి ప్రాబ్లమ్స్ అసలు? సో ఈ విషయంలో నిజంగా నాకు అప్పుడప్పుడు అనిపిస్తూ ఉండేది, తండ్రి కానీ గుండెపోతే చనిపోతే కొడుకు కూడా చనిపోతున్నట్టు, తండ్రి యాక్సిడెంట్ చనిపోతే కొడుకు కానీ చనిపోతున్నట్టు, ఇలా కొన్ని నమ్మినట్టుగా ఉంటూ ఉంటాయి. అలా వైఎస్ రాష్ట్ర హెలికాప్టర్ ప్రమాదం అనగానే, చనిపోయాడు అనగానే, ఈ మధ్య హెలికాప్టర్ సంబంధించి ఇష్యూస్ రైజ్ అవుతున్నప్పుడు ఎక్కడో ఏదో చిన్న ఇది, బట్ అటువంటిది ఏది జరగకూడదు, జగన్ గారికి క్షేమండాలని కోరుకుంటూ ఉన్నా. ఇక సెపరేట్ వీడియో వద్దు, ఇందులోనే చెప్తూ ఉన్నా. ఇప్పటి వరకు ఏ ముఖ్యమంత్రి విషయంలో కూడా ఆయన వస్తున్నాడు అంటే కిలోమీటర్ల కొద్ది రోడ్డు పక్కన బారికేడ్లు, షాపులు మేటాలు, ఒక సభ ఉందన్నప్పుడు జనాలను పట్టకెళ్తారు. ఏ ముఖ్యమంత్రి కూడా జనాలను పట్టుకెళ్తున్నాడు కాదన్నాడు. కానీ ఈయన సభలకు వచ్చేటప్పటికి అన్ని బటన్ నొక్కటాలు. ఈ బటన్ నొక్కడానికి పిల్లలు ఈరోజు వచ్చేసి నార్పల్ దగ్గర వచ్చేసి జగనన్న వసతి దీవెన. పాలిటెక్నిక్ వాళ్ళకైతే 15,000, ఐటీఐ వాళ్ళకైతే 10,000, అది ఇంజనీరింగ్, డిగ్రీ, మెడిసిన్ చదివే వాళ్ళకైతే 20,000 రూపాయలు సంవత్సరానికి 2 దఫాలుగా ఇస్తారు. ఏదేది జగనన్న అమ్మఒడి ఉందే అది వేరు మరల, అది ఇంటర్మీడియట్ వారికి. ఇది వసతి దీవెన, ఇది వేరు మరల. మళ్ళీ విద్య దీవెన అది వేరు. సో వీటి కింద ఇస్తున్నప్పటికీ ఆటోమేటిక్గా పిల్లలే కదా. వెనకాల అటాచ్ చేసి చూడండి, అది చంద్రబాబు ట్విట్టర్లో షేర్ చేశారు. సో ఈ జవహర్లాల్ నెహ్రూ యూనివర్సిటీ ఉంది కదా, అక్కడికి సంబంధించి చూసుకుంటూ ఉన్నప్పుడు అక్కడ ఈరోజు 1, 2, 3, 4 ఇయర్స్ ఈ 4 సంవత్సరాల ఇంజనీరింగ్ వాళ్ళకి కూడా సెమిస్టర్ ఎగ్జామ్స్ ఉన్నాయట. ఆ సెమ్ ఎగ్జామ్స్ కూడా ఆపేసి మరి ఆ విద్యార్థులందరూ కూడా ఇటు పట్టుకొచ్చారట. ఏంటంటే ఆ జేఎన్టీయూ వైస్ ఛాన్సలర్ ఎవరైతే ఉన్నారో సమ్ రెడ్డి ఎవరో ఆయన ఈ రకం కంప్లీట్ చెప్పేసి ఆ న్యూస్ మొత్తం వచ్చింది. అది నిజమా అబద్ధం, మీలో ఎవరన్నా ఈ జేఎన్టీ స్టూడెంట్స్ ఉంటే నాకు ఒకసారి చెప్పండి. అనంతపురం జేఎన్టీ స్టూడెంట్స్. ఈ వీడియో నేను మెయిన్ చెప్పాల్సిన 2 అంశాలు. జగన్ గారు నిజంగానే ఎక్కడన్నా భయపడుతూ ఉన్నారా, లేదన్నప్పుడు జాగ్రత్త గురించేసి ఆ సెక్యూరిటీలు ఈ రకం చేస్తున్నారని నాకు నిజంగా ఇప్పటికీ అర్థం కావట్లేదు. నేను ఇంతవరకు ఏ ముఖ్యమంత్రి నిన్నైతే చూడలే. ఎన్టీ రామారావు ముఖ్యమంత్రి ఉన్నప్పటి నుంచి నాకు కొంచెం ఐడియా ఉంది. ఎన్టీ రామారావు, చంద్రబాబు నాయుడు, వైఎస్ రాజశేఖర రెడ్డి, రోసియా, కిరణ్ కుమార్ రెడ్డి, ఇక్కడ కేసీఆర్, అక్కడ జగన్మోహన్ రెడ్డి, మధ్యలో చంద్రబాబు, ఇంతమందిని చూసినా కానీ ఒక సీఎం వస్తున్నాడంటే ఆ బారికేడ్లు, ఆ షాపులు మూయటాలు, అండ్ పిల్లల్ని తీసుకెళ్ళటాలు, బడులు క్లోజ్ చేయటాలు, సెలవులు ఇవ్వటాలు, ఎగ్జామ్స్ పోస్ట్ పోన్ చేయటాలు, బలవంతంగా జనాలను పట్టుకెళ్తారు, ఇవైతే నేనైతే అసలు ఎక్కడా వినలా చూడలే. మరి ఎందుకు అలా చేస్తున్నారంటే ఒకసారి గమనించుకోవాలి.